ខ្ញុំប្រកាសថានិងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងជាទីមេត្រីរាប់អានការបោះឆ្នោតបានកន្លងទៅ5អាណត្តិនិងបានអំមកនៅការខកចិត្តរបស់ប្រជាពលរដ្ឋព្រោះមិនអាចធ្វើការផ្លាស់ប្តូររបបដេរីឆានម៉ាហ្វៀអាយ៉ាងហ៊ុនសែនបានឡើយហើយអ្វីដែលឆ្លើយតបទៅនឹងការចូលរួមបោះឆ្នោតខុសបំណងរបស់ខ្លួននោះ គឺការបន្តអំណាចរបស់របបបនដេរីឆានដែលនឹងបន្តមួយអាណត្តិទៀតគឺអាណត្តិទី6ក្រោយថ្ងៃបោះឆ្នោតថ្ងៃទី26កក្កដាខាងមុខជាប្រកាសព្រោះពួកនេះនឹងឈ្នះឆ្នោតដាច់ព្រោះគ្មានគូប្រជែងស័ក្តិសមនឹងទម្ងន់បកខ្លួនព្រោះមានចិននិងជប៉ុនជាអ្នកធានាឯបកសុំក្រុមសង្គ្រោះចៅក៏នៅតែខំប្រឹងអូសទាញដោយអំពាវនាវកុំឲ្យខ្មែរទៅបោះឆ្នោត បើគ្មានវត្តមានរបស់គណៈបកខ្លួនទេនោះក្នុងន័យតែមួយគត់គឺបើមានវត្តមានគណៈបកខ្លួនក្នុងបញ្ជីបោះឆ្នោតទើបត្រូវនាំគ្នាទៅបោះឆ្នោតគឺក្នុងន័យថាបើមេចៅភ្នែកមួយបើភ្លើងខៀវឲ្យចូលវិញនោះទោះនៅសល់តែមួយថ្ងៃមុនថ្ងៃបោះឆ្នោតក្តីខ្មែរពាក់កណ្ដាលនគរដែលធ្លាប់គ្រប់គ្រងខ្លួនត្រូវតែទៅបោះឆ្នោតជាដាច់ខាត នេះជាប្រជាធិបតេយ្យពហុបរបស់បុរសពីរនាក់ម្នាក់ឈ្មោះសំរៀងស៊ីម្នាក់ឈ្មោះកឹមទុខាព្រោះមនុស្សពីរនាក់នេះនៅពេលសុំសញ្ញាឆ្នោតគាត់សំពះលុះគាត់ឈ្នះឆ្នោតគាត់នឹងសំពងតើយើងអាចឈប់គិតពីអភិនេស្សែនហើយបានស៊ីឬស៊ីហើយបានសែនដែលសុំក្រុមគ្នាតាំងតែពីដើមទីមកម្ល៉េះដោយគ្រាន់តែមិនទៅបោះឆ្នោត តើបានឬទេយើងទាំងអស់គ្នាសុទ្ធតែបានដឹងឮច្បាស់ណាស់រួចមកហើយថាមុនបោះឆ្នោតវាក្រាបសំពះសុំសញ្ញាឆ្នោតដល់ពេលឆ្នះឆ្នោតហើយវាចាប់ដំបងលោតវាសំពងក្បាលយើងគ្រប់គ្រប់គ្នាគ្មានសល់ម្នាក់នៅឆ្ងល់ដល់ណាទៀតអភិនិនឹងវាសុទ្ធតែជាធំលបិសាចឆ្កែបរទេសចិនយួនក្រុមផ្លាក់ស្ដេចជ្រូកគ្រាវ ត្រង់នោះទីមុខនឹងមេព្រៃសំផឹងពីងពីងដោយតែគ្នាបើនឹងនិយាយភាសាខ្មែរគឺវាស្ដាប់មិនបានទេតើយល់ហើយឬនៅសូមឈប់គិតពីពីរនាក់នឹងទៅតើបានឬទេសង្គ្រាមក៏សង្គ្រាមទៅបើវាបំរុងនឹងកើតជៀសមិនរួចទៅហើយនោះត្រូវតែនាំគ្នាកុំទៅបោះឆ្នោតឲ្យបានទាំងអស់គ្នាទុកឲ្យពួកចៅក្បត់ជាតិ ឆ្កែបរទេសចិនយួនខ្មោចព្រៃបិសាចវិឆ្នះតែពួកវាទៅចុះតើមានសង្គ្រាមស្អីទៀតគេមានតែធ្វើជាឆ្កែខ្ញុំគេរងទុកវេទនាវេទនាដូចចុះនរកទាំងរស់ទៅទៀតប៉ុណ្ណោះតើយើងគួរគិតយ៉ាងណាត្រូវតែនាំគ្នាមិនទៅបោះឆ្នោតឲ្យបានស្រុកស្រុកគ្នាទើបយើងអាចនឹងមានសង្ឃឹមថានឹងមានរន្ទះពីលើមេឃមកជួយបាញ់ក្បាលពួកវា មានខ្យល់ព្យុះកំបុតត្បូងមកគួចកាច់បំបាក់កពួកវាមានរលកទឹកស៊ូណាមីមកជួយបោះសម្អាតពួកវាចេញមានភ្នំភ្លើងនិងផ្ទុះឆេះដុតកំទេចកាត់ទោសពួកវាបានយើងគ្មានផ្លូវឯណាល្អជាងនេះដែលនឹងអាចជួយឲ្យយើងបានរួចខ្លួនពីនឹមអន្តៈដៃចង្រៃនេះបានទេសូមកុំខ្លាចសង្គ្រាមយើងធ្លាប់បានឆ្លងកាត់សង្គ្រាមរួចមកហើយ បើវាប្រុងនឹងកើតហើយត្រូវតែចូលតស៊ូការពារខ្លួនទៅបានបើយើងស្លាប់ក្នុងសង្គ្រាមវាប្រសើរជាជាងយើងដេកអត់បាយស្លាប់ត្រូវពួកវាចងយកទៅសម្លាប់រំលោភជិះជាន់រឹបអូសយកទ្រព្យសម្បត្តិបញ្ឆោតបោកប្រាស់វិធានសេនាអំពើអុកក្រិតសពបែបសពយ៉ាងមកលើយើងដោយសពថ្ងៃនេះចំពោះរឿងទៅបោះឆ្នោត ឬធ្វើពហិការមិនទៅបោះឆ្នោតសូមស្ដាប់មតិរបស់អាឡិចក្នុងបទសម្ភាសន៍ខ្លីមួយរបស់លោកជុនច័ន្ទបុត្រនៃវិទ្យុអាស៊ីសេរីដូចនេះសូមនិយាយពីរឿងបញ្ហានេះមករឿងបញ្ហានយោបាយមិនតិចទេចុះអាឡិចប្រកាសជាតាមដានថានយោបាយនៅប្រទេសកម្ពុជាការបោះឆ្នោតនឹងមកដល់ហើយហើយការពិតនឹងការចុះបញ្ជីគណៈបកនយោបាយនឹងបែក
ជនដើម្បីចូលរួមប្រគួតប្រជែងការបោះឆ្នោតនៅថ្ងៃទី29កក្កដានេះបានចូលដល់ថ្ងៃទី5ហើយទន្ទឹមនឹងគណៈបកមួយចំនួនថានឹងចូលរួមការបោះឆ្នោតដើម្បីផ្តល់ឱកាសឲ្យប្រជាពលរដ្ឋដើម្បីបញ្ចេញមតិយោបល់របស់ខ្លួនថាតើគ្រប់គ្រងរដ្ឋាភិបាលនោះឬមួយក៏មិនគ្រប់គ្រងទេទន្ទឹមនឹងគណៈបកប្រឆាំងទាមទារថានឹងចូលរួមការបោះឆ្នោតដែរហើយបើសិនជាខ្លួនបានចូលរួមការបោះឆ្នោតដែរទាំងគណៈបកនយោបាយដទៃទៀតទាំងប្រជាពលរដ្ឋនឹងមិនគួរទៅបោះឆ្នោតដើម្បីប្រកបកិច្ចឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដាក់អួតអាងថាការបោះឆ្នោតនឹងគឺវាត្រឹមត្រូវវាមានការចូលរួមពីគណៈបកដទៃទៀតឯជាដើមតើអ្នកយល់ឃើញបែបណាដែរចំពោះការនយោបាយនៅប្រទេសកម្ពុជានៅមុនពេលបោះឆ្នោតនេះខ្ញុំឃើញថាបើសិនជាខ្ញុំមានសញ្ជាតិខ្មែរហើយបើសិនជាខ្ញុំមានសិទ្ធិបោះឆ្នោតខ្ញុំប្រកាសថាប្រតិការទាំងស្រុងខ្ញុំអត់ចូលរួមព្រោះយើងឃើញថាគណៈបកប្រឆាំងដែលមានអ្នកគ្រប់គ្រងរហូតដល់រាប់លាននេះហ្នឹងគឺគេបានលុបចោលគេមិនអនុញ្ញាតឲ្យចូលរួមផងហើយមិនត្រឹមគណៈបកសង្គមជាតិគឺមានជានយោបាយជាង100អ្នកដែលគេតាមតាមមិនឲ្យមិនអនុញ្ញាតឲ្យទួនយោបាយអញ្ចឹងខ្ញុំថាបើសិនជាបោះឆ្នោតឬក៏បង្កើតគណៈបកមួយដើម្បីចូលរួមខ្ញុំថាអានេះវាអត់មានជួយដល់ប្រទេសជាតិហើយអត់មានជួយលើកស្ទួយដល់ប្រជាធិបតេយ្យអាហ្នឹងមានតែដូចជាបដិឱកាសឲ្យរបបប្រជាការរបស់លោកហ៊ុនសែនបន្តអំណាចតទៅមុខទៀតហើយនៅពេលដែលរបបប្រជាការរបស់ហ៊ុនសែនបន្តអំណាចវាផ្ដល់ឱកាសឲ្យបំផ្លាញទន្ទឹមរបស់ជាតិទាំងស្រុងឯងចឹងខ្ញុំក្នុងនាមជាប្រជាពលរដ្ឋក្នុងនាមជាម្នាក់ដែលឆ្លាញ់ប្រទេសកម្ពុជាក៏ដូចជាអ្នកដែលឆ្លាញ់បរិស្ថានខ្ញុំថារបបប្រជាការរបស់ហ៊ុនសែនកាន់អំណាចកាន់តែយូរគឺហិនហោចកាន់តែខ្លាំងបាទបាទអរគុណអ្នកលេខសូមជម្រាបលាតាត្រឹមនេះហើយឲ្យ have a good weekend ចុងសប្តាហ៍នេះឲ្យបានមានសេចក្តីសុខយើងសង្ឃឹមនឹងជឿយ៉ាងមុំថាបងប្អូនជនរួមជាតិរួមឈាមរួមសញ្ជាតិខ្មែរទាំងអស់នៅក្នុងនិងក្រៅប្រទេសក្តីនឹងយល់ហើយនឹងទទួលយកនៅសេចក្តីអំពាវនាវដោយសុទ្ធចិត្តនេះហើយនឹងចូលរួមមិនចូលទៅបោះឆ្នោតជាមួយនឹងយើងខ្ញុំដែលជាការមួយចាំបាច់បំផុតដែលយើងត្រូវតែធ្វើទាំងអស់គ្នាខានមិនបានឲ្យបានសម្រេចនៅពេលខាងមុខនេះបងប្អូនខ្មែរដ៏កំសត់អើយយួនវាយកប្រទេសខ្មែរទាំងមូលបានហើយមានតែខ្មែរទេដែលមិនដឹងនោះតែពួកប្រជាជនយួនវាដឹងអស់ហើយវាសួរថាខ្មែរដឹងទេយួនយកកម្ពុជាបានហើយតែហ៊ុនសែនវាជាអាយ៉ងរបស់យួនមែនវាធ្វើតាមតែចិត្តវាឃើញហើយគិតយ៉ាងណាដែរពួកយួនវាបាននិយាយថាកម្ពុជាយួនវាយកបានហើយតើយើងជាខ្មែរឈឺចាប់ទេប៉ុណ្ណឹងហើយខ្មែរដែលស្រឡាញ់បុណ្យស័ក្តិនោះនៅតែភ្លឺទៀតតើវាសនាកូនចៅជំនាន់ក្រោយរបស់អ្នកយ៉ាងណាអ្នកមានបានគិតទេការបោះឆ្នោតរបស់បនចោម៉ាហ្វៀដោយរំលោភលើមាត្រានៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991អាចនឹងត្រូវទទួលស្គាល់ដោយចិនដោយយួនដោយវិធីនិងដោយកូរ៉េខាងជើងតែគ្មានប្រជាជនណាដែលស្គាល់សិទ្ធិជាមនុស្សជាតិរបស់គេទទួលស្គាល់បានទេសូម្បីតែព្រះនិងទេវតានៅលើមេឃក៏មិនចូលចិត្តមិនទទួលស្គាល់ការបោះឆ្នោតបោកប្រាស់របស់គោជោបគៀបជីសជាន់បោកប្រាស់និងរដ្ឋាភិបាលឆ្កែខ្ញុំកញ្ជះបរទេសកុម្មុយនីសជួនដែរចូលយើងរៀនពីនិតអានឲ្យបានយល់ពីន័យពីសញ្ញាបាតុភូតធម្មជាតិព្យុះភ្លៀងធ្លាក់រន្ទះបាញ់ដែលព្រះព្រមទាំងទេវតាដ៏ល្អបានឲ្យសញ្ញាមកយើងឲ្យយើងដឹងនឹងការដែលត្រូវធ្វើឲ្យបានត្រឹមត្រូវតាមគោលការណ៍យុទ្ធវិធីឲ្យមានប្រយោជន៍ដល់ជាតិមាតុភូមិដើម្បីរំដោះជាតិរំដោះស្រុកទេសពីដៃចៅហានិយមបីសាច់ចង្រៃដែលកាន់អំណាចសពថ្ងៃនិងចៅបរទេសឈ្លានពានជិតឆ្ងាយនោះសពថ្ងៃនេះអភូតហេតុនេះកំពុងតែកើតមានឡើងហើយគឺបច្ចុប្បន្ននេះកម្ពុជាកំពុងតែលិចទឹកហើយទោះបីជាប្រទេសចិននិងជប៉ុនមិនចាប់អារម្មណ៍អំពីសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យសម្រាប់ប្រជាជនខ្មែរក៏ដោយបើសិនជាប្រៀបធៀបទៅនឹងគោលជំហរនៃប្រទេសខាងលិចដូចជាសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបព្រមទាំងអង្គការសហប្រជាជាតិវិញនោះប្រទេសទាំងពីរនេះកំពុងតែប្រណាំងប្រជែងគ្នាដណ្ដើមឥទ្ធិពលរៀងៗខ្លួនក្នុងផ្នែកសេដ្ឋកិច្ចនិង
าวินิยกต้นขนงปฏิคมายตะวิงสหพิบรบสหรัฐอเมริกนึงองกาสหประชาชาติบานทลายจะประกาศรุ่ยแต่หายถ้ากาบอชนาทีทั้งไงที่มาไปประบวนการกระดาษข้างหมกนี้เกี่ยวกับบันล้ำคลายคลายหายมันอายตุตุสกอบานหลายอย่างน่ากระดอยเมียนกุมเนียบรึกเมียนกุมเนียบเศรษฐกิจปีพุ่งโปรเตสเรย์กอบบอนมาฟยากันเชียบโปรเตสยวนเชียนเปียนในพนมปิงนึกตามเนี่ยบอชนาทยกเนี่ยมันบ่กระดอยหลายตามกาวิวัฒน์ระบบท้องมาจีดกาหน้าเมียนทั้งไงเรียตรึกแต่เมียนทั้งไงเล็กเมียนทั้งไงจับประเดิมត្រូវតែមានថ្ងៃចប់មានថ្ងៃកើតកុម្មុយនីសអាណានិគមវៀតទីវៀតទឹកដីនិយមចិនយួនត្រូវតែមានថ្ងៃរលត់រលាយទៅវិញដែរមានថ្ងៃចិនយួនចូលស្រុកខ្មែរត្រូវតែមានថ្ងៃចិនយួនចេញពីស្រុកខ្មែរទៅវិញជាមិនខាននេះគឺជាច្បាប់ធម្មជាតិមានថ្ងៃហ៊ុនសែនឡើងកាន់អំណាចត្រូវមានថ្ងៃហ៊ុនសែនធ្លាក់ចុះចេញពីអំណាចជាពិតប្រកបเรื่องราวสมนำเรื่องเอากระจัดทำไมบันพ่ออันดัดลางเจงหมกพร้อมพร้อมเนียแต่มาดองเมื่อเธอโดยจะดอกเปลดอกละอ้อซ้ำรุมตรมตรึระบบใช้สกุลกว่านี่แต่ตรึเตะก่อเตียงตำแหน่งดอกใดหายตรึอุกดอยหนึ่งเซตรัมยกตะบะเจ้าเนื้อปริรหาวทานหายในปีนี้ดีแล้วมองตามเพลินนะเบียดเราแต่จ่อตะวิ่งตามเพลินนั่งวิ่งลูกแสนสมบัติขนงอันตรบันดาลบ้านอำเปียวเนียวถาสมบองโอนจนรวมเกียรติรวมสังเกียรติทั้งอรวมได้จมูกหนึ่งยิงเข้มกลมน้อมอ้อยโอ้บันไหลเปลคาดเปลอยู่ต่อตะเกียรติหน่อยเลยคือเราแต่นองคณิคมโจ้ตะวัชนาอ้อยบ้านสรสรคณีตัวใบเนื้อเมียนจัดนึกสร้างเป็นจัดคณะปะก้นกับอกก้นกับอัดกังแกบหิ้งจิงขั้วอัมพลัมไปสัตว์มังเมียโจเพลินนามุ้ยจังดับประบุนึกสร้างปะประจีจุนเจ้ากระดอยนี่คือจิตยุทธเนียกาปะริวัตจงเห็นที่มุ้ยระบายยืงแต่ยืงเตลแต่ยกชนะตามแป๊บระเบียบนี้อ่อยบ้านเติบยืงอาเชียนตะรกจงเห็นที่ปีบ้านเงยสรวลนั่งรลุนบ้านพระมุดแพร่ระบายืงพระเจี๊ยบพลโลกได้สละลังสติมนุเสรีเพียบพระเจี๊ยบสุปไตยยุติทอกิจ้องเขยชันจะปุ๊บระบายืงหายเกนังอาโจลมกโจยืงบ้านรู้ปีอันเตะปีนำได้รุนดาวนรกอาวุชัยนี่บ้านสมรัยด้วยปรารถนาระบายืงจังออกนี่ยืงเชื่ออย่างมอมทาบองโปนนังสตูโยกใส่กระยองเปียวนี่เฮ้ยนังมันโจตบชนาทสรกๆเนี่ยจิววิจเมียนดำใบอ้อยบานสมรจีจมเนี่ยขนองการมดอเจียดเนี่ยตะภูมิยืงปีได้ชันยวนเชียนเปลี่ยนมันขานขนองปะโคนกอกโคนกาดแต่โจรวมบชนาทเมียนปะมวยนุชมัวทาปะสังเจียดกำปุ่นจีแล้วเมียนซองมวยอองชมัวห้องดาราเจงมุกทัวกาโฆษณาជាប្រមាណគណៈបក្សសង្គ្រោះចោលតែក៏មានខ្មែរក្នុងអន្តរបណ្ដាញលើកឡើងថាខ្ញុំមិនជេរទេតែខ្ញុំជេរសង្ឃអង្គនេះគឺមិនបាបទេមើលទៅអាសង្ឃ7មករាក្រឡាខ្លួនជាឪឪថោកទៀតចឹងឲ្យវាទៅងាប់ទៅម្ដេចក៏ពួកអញ្ញាធរឬក៏ចោបมันจัดวิธีนาการจมปวดจุนปีลอัปละยกพระพุทธศาสนาทวจิชนวนนโยบายนี้เต้าเมียนรูปตำหลังตามประปวนอินเทอร์เน็ตมุ้ยบังฮางถามหุ่นแสนในเย่เตสมะมุดกอดถามสมะมุดจังอ้อยืมบ้านบำรายโยนจังออกนี้อ้อเปิลสามสับฉน้ำหายอันออกกุนปัวอาชกายอันจังอ้อในเลี้ยบบ้องชีวิตมอกบำรากรุษาตระกูลอังแต่ฉน้ำปีปอนอับระบายนี่กบาลอาณาสะอานังหายเว้ยเปลนี่กูลอังทมอหายอังแรงตระกาผัวอังเกียดหายอังตระดอดำไหนผัวอาจังออกเองประดูเชื่อมจ้าบรรโจเชื่อมทำไมหายกูลอังกันกองตบผัวอาวิ่ง
anh ơi ông kể anh pram nè chui cả phía phụ ai chẳng giúp chẳng thay anh xôm ly hơi phụ ai chạy dồn anh tự ốc chương mà hà dạy chân vinh lùi phụ ai tổ hìa rứ lùi phụ anh chẳng ọc nè trở kia bằng cọ hơi rồi phêl côn anh kẹp cài buôn anh pram phía ai tự xua sục tục nâng bằng riêng cho bắp công mân ít mây ដល់ពួកអាចកាយអស់ប្រយោជន៍យួនគេត្រូវធ្វើយ៉ាងណាពួកអាទាំងអស់គ្នាបានដឹងហើយកុំទូចចិត្តអីវាសនាវាខុសគ្នាណាសមមិត្តទាំងអស់ងប់ទៅជាតិក្រោយធ្វើឆ្ងាយបំរើយួនទៀតព្រោះពួកអាទាំងអស់ឯងមានឈាមបំរើយួនតាំងតែពីកំណើតមកនេះជាលទ្ធផលនៃការបំរើមេចៅម៉ាហ្វៀបដូរស្លាប់រស់និងបំរើយួនចិនយ៉ាងដាច់ខ្លៃនោះបើជាយ៉ាងនេះមែនគួរតែនាំគ្នាមុជទឹកក្នុងចានទៀបឲ្យងប់តែហោងតែម្ដងទៅកុំនៅខ្មាស់កូនចៅខ្លួនឯងតទៅទៀតបោះឆ្នោតជាមួយនឹងភេតកោយួននឹងចិនចៅឆ្លៀនពៀនទឹកដីគឺធ្វើឲ្យពួកវាមានអំណាចបន្តសម្លាប់ពូជខ្មែរនឹងកាន់កាប់ប្រទេសខ្មែរដោយស្របច្បាប់ខ្ញុំបាទឧចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទី1ដំណឹងក្រៅប្រទេសលោកអូបាម៉ាបានធ្វើសន្និសីទនៅប្រទេសអាហ្វ្រិកខាងត្បូងក្នុងខួបទី100នៃថ្ងៃកំណើតលោក Nelson Mandela នៅពេលនោះលោក Obama បានបញ្ចេញមតិនិងទស្សនៈជាច្រើននៅលើពិភពលោកលោកពោលថាសកលភាវូបនីយកម្មបច្ចុប្បន្ននាំឲ្យមានគម្លាតនិងអសមភាពសេដ្ឋកិច្ចយ៉ាងច្រើនពិភពលោកសព្វថ្ងៃកំពុងស្ថិតនៅក្នុងគ្រោះថ្នាក់និងភាពមិនច្បាស់លាស់អ្នកនយោបាយខ្លះពុតផលប្រជាជាតិឯងលោកថ្លែងសារភាពថាទស្សនៈរបស់លោកមណ្ឌលាបានជួយជាគំនិតនឹងការដឹកនាំក្នុងជីវិតរបស់លោកលោកបានជំរុញឲ្យយុវជននៅគ្រប់ទិសទីជាពិសេសនៅអាហ្វ្រិកខាងត្បូងឲ្យងើបកសាងមរតកលោកម៉ង់ដេឡាបន្តទៀតសូមបញ្ជាក់ថាលោកម៉ង់ដេឡាបានអនិច្ចកម្មនៅក្នុងអាយុ93ឆ្នាំមកដល់ថ្ងៃនេះគឺជាខួបកំណើតទី100របស់លោក Nelson Mandela ជំនួបលោកត្រាំនិងលោកពូទីននៅទីក្រុង Helsinki ប្រទេសហ្វាំងឡង់បានធ្វើឲ្យផ្ទុះការរិះគន់យ៉ាងខ្លាំងនៅសហរដ្ឋអាមេរិកទាំងក្នុងបកសាធារណរដ្ឋទាំងក្នុងបកប្រជាធិបតេយ្យលោកត្រាំបានថ្លែងសារភាពថាលោកច្រឡំមាត់ប្រើពាក្យសម្ដីថាលោកពូទីនមិនទទួលខុសត្រូវនៅក្នុងរឿងលួចទិន្នន័យនៅពេលឃោសនាបោះឆ្នោតលើប្រធានាធិបតីឆ្នាំ2016នៅសហរដ្ឋអាមេរិកទេតែតាមពិតលោកចង់និយាយថាលោកពូទីនត្រូវមានការទទួលខុសត្រូវនៅពេលនោះក្នុងបរិយាកាសរិះគន់ធំធេងគ្រប់ទិសទីបែបនេះលោកត្រាំក៏នៅតែអញ្ជើញលោកពូទីនមកជួបពិភាក្សាបន្តទៀតដើម្បីពង្រីកចំណងរវាងប្រទេសទាំងពីរនៅទីក្រុងវ៉ាស៊ីនតោនគឺក្នុងរដូវស្លឹកឈើជ្រុះខាងមុខនេះនៅប្រទេសបារាំងក្រោយពីបានទទួលជ័យជំនះជាពានរង្វាន់ជើងឯកពិភពលោកកីឡាបាល់ទាត់ក្រុមកីឡាបាល់ទាត់បារាំងបានទទួលគ្រឿងអេសរិយយសដ៏ធំបំផុតនៅប្រទេសបារាំងគឺ Legion d'honneur ក្នុងរឿងជំនួសពាណិជ្ជកម្មក្រោយពីលោកត្រាំបានបង្កើនពន្ធលើការនាំចូលដែកថែបនិងអាលុយមីញ៉ូមលោក Juncker នឹងអញ្ជើញទៅ Washington ជជែកផ្ទាល់ជាមួយលោកត្រាំពីរឿងទំនាក់ទំនងពាណិជ្ជកម្មអឺរ៉ុបនិងសហរដ្ឋអាមេរិកនៅថ្ងៃ25កក្កដា2018ក្នុងបរិយាកាសសង្គ្រាមពាណិជ្ជកម្មពិភពលោកបែបនេះអឺរ៉ុបនិងជប៉ុនបានយល់ព្រមគ្នាចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងពាណិជ្ជកម្មជាប្រវត្តិសាស្ត្រ
ปีทั้งไงดับประมวยกากระดาปีปอนดับประใบคือประชังนโยบายกาเปียตุ่มนิ่งเรียงเรียงคลวนในประเทศริมหาประเทศนิมวยนิมวยองค์การสหประชาชาติบานเจ้าท่าประเทศนิการากัวบานบันโตรมลบสถิตมนุษย์ขนองกาบังกราบ สำลับเนปประชังจะปีคายเมษาปีปอนดับประใบมกดอลปัจจบันสมจมเรียบทาชนามนี้ประเทศนิการากัวบานกุรุคูปตีสามสปรัมบุญในการุมลุมระบอบประดักกาโซโมซาสมบัญเจทา การรวมลุ่มระบบประกาศมวยบานก่ออาจหนึ่งเมียนระบบประกาศมวยลางจมนัวระบบประกาศบานได้คืออาจการเมียนระครบติดตีในอาซีในเอรอบในอเมริกาลาตินโดยเฉพาะโครงการปัจจัยคราวปีระบบประกาศปลปด ปัจจุบันคือระบบประกาศอาควะฮอนซันปอลปอตติปีเชื่อมระบบประกาศมวยอาชอบบางในปีมกระบบประกาศมวยเตียดลุชในประเทศเจ็ดขมายเตยแต่เมียนการประหยัดขั้วและใบรมเลียระบบประกาศเนียนี้อ่อยบานเจสตาโปปัดวัดกาชุกบานอัมเปียวเนียจะอยู่มกหายทาคือจะปฏิวัติเชียนนิรันพรวบผมแมนและใบรมลมระบบประกาศมวยหายบังการอ่อยเมียนจนประกาศ กบจีตปกอรุลุยจำนวนนุเตอรบบานดับปีนี้กรมหุ่นยะสหรัฐอเมริกกูเกิลคราวปีบานเซฟอังเกตเชียงใบชนามอกพรัวกูเกิลบานรุมลบฉบับเปลี่ยนในกิจกรรมโรคซีพลัดมกดอยในขนงโลจิเชลกูเกิลสหกรณีบานดำเรือออยเมียนแต่อุปกรณ์แอนดรอยมวยกดสำหรับ สไวน์เราหรือก็เทอร์ไอเมียนดำนาการในขนมโลจิเชลกูเกิลโลกทรัมป์บานปลอกกะปลอกช้างกระดะตอนกำบนเก่าสามสับบุญเลียนดอลลาร์แต่กูเกิลเมียนระยะเปลไกสัตย์ไงลำใบตัววาให้เอรบบันดะกำฮัตฮา ไตรแต่ชบบรรโตปลาแอนดรอยด์ดักมกในขนมโลจิเซลกูเกิลบาปมโตชโนเตอรบนังดับปีในบันไทม์จานติดทีปีดำนังขนมสระจิตมาดอลทั้งไงบอชนาวมาเพย์ประบวนการกระดาปีปอนดำประมัยโกโจบอบานทวีซอนในสัตว์กัดไซต์บังฮันปีตะขมายลบมันเจีย สมบัญเจ้าท้าตะขมายนี้คือบ้านบังการเรืองขนมอาดัตติกาลปลัวจิตตะขมายได้อนุญาตเอาอาควะออนไซน์เวียปรากองตัวปุลีหนึ่งกรมความเตรเวียอาจบอชนาวบ้านในจราอันการยาไหลปลัวจิตตะขมายได้แก่อาจลบบ้านในขนมซอนในสัตว์นี้ก็จะบอบ้านปลอมเมียน เนี่ยแต่เพื่อการอำเพียงเนี่ยมันอ้อยประจิจนตบบอชนาวทาคือเจ้าออกกระตกรรมกระทรวงมหาไทยก็ปลอมเมียนรบเบียบนิได้เราโหดระดับนอมคละโดยพลมันนี้โกนพลแสนประกาศทาซ้ำหลังสีแต่ยกสลายเอาโจรวมในขนงกาอำเพียงเนี่ยมันอ้อยประจิจจิตทำไมแต่บอชนาวคือเจ้าการประมาทสลายในขนงระบบรายการอาควะคนแสนนี้ คือวิญญาณเอาไว้ไว้ต่างอ้อเพื่อเชียร์เราแนงมกอุติฮอวิญญาณสลัดดำใบมันเอาประจิตจะขมายริกลจะเลือบปัววิ้ยตามระยะสลัดจำนายอาควาออนแสนแบบบางประมาณสลัดถ้าบาสลัดมันจะหาทะเลคาเลือกสันทิสัญญาปีปอนพรำเวียนรวมเรียบบอบริจินยมเจ้าเวชับประจิตจะขมายดะกุกดอกยกเลยท้ากาเปียซอนแต่เพียบกาเปียระเบียบเรียบร้อยสันดับ นวบสังกุมกาเปียตรอบสมบัติไอกระจนกาเปียเชียดซะลอตเตียดลอยปราเปียเรืออ่างปุชซะลำใบจับประเจจิตขมายละกกปลัวประเจจิตขมายริคนปีกลมนัดเมียดอำเภอโคคายในครมยวนอาณาในกลมเมียนตะเฮียนสีวิจารณ์ในกัมพูชีกระทรวงมหาดไทยบานจัดซ้อมหลังสีท้าประช่างสลัดปลัว บานปรับประจิตขมายทากลมเตยบอชนาวโดยสลัดติมงนี่ในครั้งปิดพบโลกประจิตขมายดังอันตรายเกิดบานดังลือปีเมตตอบหลับปีเนี่ยบัดได้ประละเชี่ยมสำหรับ
ประชาธิปไตยนั่งสกปรกแมงกลสกสันตะเพียบในประชาจิตขมายคือกุนกิมมอชิโตเนตสาเวือนปอลสาเรือนสายสกฮาสกพอลบุญเซิงจาแพะกระไดเชื่อนสวรรค์ฮารัดเสียงชวนสวรรค์เชียมอนในออสเตรเลียคณะปะนโยบายคละบันสนาเอารัฐธรรมปิบาลจัดวิเทียนกาบังเกาะตรอบสมบัติหามควดวีซ่าริกาโรซีในกรมดังนี้ในประเทศออสเตรเลียกลายปีเก็บบานเราเคยถักกงวิบอลอาแกในยุกระทรวงปนดาขมายยกลอยมาโรซีให้บันลำปอดเมียนข้อทาคล้วนรวนในเมียนอาศัยฐานในประเทศออสเตรเลียจบลบนำใบอาจโรซีเชื่อมเมษาเกลียในประเทศออสเตรเลียบานในกัมพูชาให้พรำโดยเชี่ยกำปองสืบบัดลำบองกรงประสิหานุก็กองละกำปองรองกรุตกจุ่มนนเชี่ยตมงนลำนำกรบแบบยางเมียนเซจดามกำปองขดขาดตะไลน์ปวกคลังระยะเป็นมวยอาจตัดหมกนี่หายหนึ่งล้างบรรทออเตียดประเจี๊ยดขึ้นไปอ้อสังคมท้าบ่าลำน้ำระบอกเกเมียนเสือจะดามคอยคาดนุเกนังปมเมียนลอยกะลำใบซองทะเนียเกียนุลายเพราะไว้ได้เกอาจเราซีเมียนมาโชบายจังจำชีวิตก็เพราะกากใช้บอลปิดทะเนียเกียโดยฉะนั้นในไปขังมกเกนังทวีนิคัดฉลองแดนดำใบยกปลกรรมตะลุ่ยแต่น้องประเทศดอตไต้โปรแกรมประเจี๊ยบผมเมียนกาเงียบดอลอ้อยปุ๊กเกตีก็โจบอบานอุดในขนมซอนในสถานเนี่ยคลอมมือกาบอชนาทในปีนี้คือจราจรเชียงเนี่ยคลอมมือกาบอชนาทในชั้นปีปอนดับใบประมาณปีดองก็ปั่นตายเนี่ยเมียนวิเชียจีเวะในขนมกาคลอมมือกาบอชนาทบานทลายทาเพี้ยจราจรประมาณเนี่ยคือจะเนี่ยคลอมมือใจมอกปีกนับปะประชิดจนเฮ้ยกนับปะได้โจรมบอชนาทคลาขมิ้นรัตเพียบบรรจุนนักรอมมือตีหายนักรอมมือแต่งนุ่งเพชรานปมเมียนจุ่มเนียงคางกาตรุษปินัดขนองกาเรียบจอมตามดานสกรรมมาเพียบบอชนาทนุลายรีไออันตรจิตเกประกาศหายทักเกนังมันตัวสกอลกาบอชนาทในตีแต่อาควะฮอนแสนเวียบังคอมจุมรุงกุมเรียมกับหายอ้อยประเจี๊ยดนอบในโจตบอชนาทปรวินเยียหายถัดตัวเชียอันตรเจี๊ยดมันตัดตัวสกอลลัตพอลเอาแต่เมียนวัตเมียนในประเจี๊ยดมาโจรบอชนาทคือเจกากรุบกรวนดูชนะโลจิจระบาอาควะคือเธออย่างนั้นลำใบเวกันอำนาจปลัดกาขบเจี๊ยดปกระลุยอ้อยบานอยู่บันโตเจี๊ยพระองค์บทบันเทงบานอ่ำเปียวในฉบับลัวอ้อยประเจี๊ยดขมายลองในรมดอประเจกรรมประเจี๊ยนังรมดอประเจี๊ยดขมายเจียมมนโดยได้ปะในวัดกาชุกบานอ่ำเปียวเนี่ยเจียยูหมกหายสำนัวสำคัญท่าตาประเจี๊ยดเจี๊ยโยลสลบหรือก็ยลโดยมาเล็กปะในวัดกาชุกผมจำบัญชาไอเต้ปรสักกรรมมาเพียบระบบปฏิวัติการชุกได้แต่ตามพลอยได้พระองค์บทบันทึงโฆษณาหมกหายนี่ได้ทำไมเอ้ยกล่าวกลางกล่าวแต่งออกเนี่ยแต่งกรรมกอกสิกออาชีวกอเนรตกาทำไมขนมสรกทำไมกลายสรกคือลำใบรมดอเมตพุ่มกรรมปเจียเยอะนั่งรมดอประจิตจิตทำไมปีนลำอาณาในกรมยุนนั่งปีสัมเพียรสัตกจันปัจจุบันในกรรมปเจียอาจหกกำปองปลุยบารมปีเจ้าบันไดอินเทอร์เน็ตหรือไฮเกอร์ได้บานกรุบกรองเกฮะตุมปัวระบบอาจหกนี่จะปัตตพูดได้ในสหรัฐอเมริกาสหเกรียมวยคางตรวจปีนัดบันไดเจ้าอันตรายบันไดไฮเกอร์ชั่วใครเอ่ออายบ้านประกาศหาในกัมพูชาเมียนกรมหุ่นปัจจัยกัมพูชาจะฮักเกอร์นี่ชั่วโมงแทมเปอริสโคปบ้านเวียประหาสถาบันรัฐบาลเวียประหาสถาบันปะสังกฤษเวียประหาองค์การสิทธิมนุษย์เนียนเวียประหาเนสารปอดเมียนดำใบเซอร์กาสำงัดเอาอิรัฐบาลขมายกรมได้โจกรบกรองเกฮะตมปออัดฮอกชั่วโมงเทียบไซเบอร์การักได้กำปองกรบกรองเธอเอาเกฮะตมปอในเรียงเสียผมอาจไซปอดเมียนจับปิดทั้งไงรับประมวลกากระดามออก
ដូច្នេះប្រជាជាតិខ្មែរមានករណីកិច្ចត្រូវតែកំចាត់ចោលឲ្យបាននៅបាតុភូតជនប្រជាការអាក្រក់និងរបបអាក្រក់ហ៊ុនសែនឲ្យចេញពីកម្ពុជា ទី 1 តើបញ្ហាអ្វីខ្លះដែលជាបបប្រហែតនាំឲ្យប្រជាជាតិខ្មែរត្រូវតែកំចាត់អំពើផ្ដាច់ការនិងទម្លាក់របបអាក្រក់ហ៊ុនសែនឲ្យបាន ទី 1 ព្រោះអាខ្វាក់ហ៊ុនសែនក្បត់ជាតិមិនលុបសន្ធិសញ្ញាទ្វេភាគីអយុធធម៌ក្រោមការឈ្លានពានយួនហាណូយចោលចេញតាមអ្វីដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងប៉ារីស២៣តុល្លារ១៩៩១ចូលសមុទ្រទេកាត់កោះត្រល់និងកោះផ្សេងៗឲ្យយួនបោះបង្គោលព្រំដែនចូលដីខ្មែរបំរើយួនទី២ច្បាមយកដីធ្លីរដ្ឋនិងច្បាមយកដីធ្លីប្រជាជនព្រោះក្រោយពីរបបប៉ុលពតដែលបាន អូទាញយកដីធ្លីទាំងអស់ពីប្រជាជាតិធ្វើជាដីធ្លីសមូហភាពនៃប្រទេសកម្ពុជាទាំងមូលរីឯរបបអាខ្វាក់ហ៊ុនសែនវាប្រមូលដីធ្លីជាសមូហភាពធ្វើជាសម្បត្តិឯកជនហើយវាអូទាញច្បាមយកដីធ្លីនៃប្រជាជាតិខ្មែរធ្វើជាសម្បត្តិនៃក្រុមបកពួកម៉ាហ្វីយារបស់វៀតណាមផង ទី 3 របបអាខ្វាក់ហ៊ុនសែនជារបបផ្ដាច់ការព្រោះតែហ៊ាននគរបាលកងរាជអាវុធហត្ថលក្ខគឺគេការពារអំណាចនិងបំរើអាខ្វាក់ហ៊ុនសែន ទី 4 ស្ថាប័នរដ្ឋនៅកម្ពុជាគឺជាស្ថាប័នអនីតិរដ្ឋព្រោះបំរើជនផ្លាច់ការបំរើប្រយោជន៍ក្រុមពុករលួយការពារឃាតករការពារអុកន្តជនជាថ្នាក់ដឹកនាំគ្រប់គ្រងហ៊ុនសែនហើយថ្នាក់ដឹកនាំទាំងអស់ អាចរស់ក្នុងនិទានភាពដូច្នេះសំណួរសួរថាតើប្រជាជាតិខ្មែរត្រូវទម្លាក់អាខ្វាក់ហ៊ុនសែនរំលំរបបនេះដោយរបៀបណានេះគឺជាសំណួរដែលមានចម្លើយអាចទុកជាអាកំបាំងក៏បានសំខាន់ថាតើពេលទម្លាក់រំលំរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនបានហើយតើប្រជាជាតិខ្មែរនឹងកសាងអ្វីសម្រាប់មាតុភូមិកម្ពុជានិងប្រជាជាតិខ្មែរព្រោះពុំមែនដើម្បី គាំទ្រជនផ្ដាច់ការឬរបបផ្ដាច់ការណាមួយទៀតដូចនៅនីការ៉ាហ្គួនោះឡើយដោយអ្វីដែលលោកអូបាម៉ាបានប្រកាសថាបច្ចុប្បន្នពិភពលោកស្ថិតនៅក្នុងភាពមានគ្រោះថ្នាក់និងភាពមិនច្បាស់លាស់ ដូច្នេះតើគេអាចទម្លាក់អាខ្វាក់ហ៊ុនសែនបានតាមការបោះឆ្នោតឬទេមកដល់ថ្ងៃនេះគឺពុំមែនជាចម្លើយវិជ្ជមានទេព្រោះអាខ្វាក់វាមិនព្រមចោះចេញពីអំណាចទេហើយវាថែមទាំងធ្វើច្បាប់គ្រប់បែបយ៉ាងដើម្បីការពារអំណាចដោយចាប់ប្រជាជាតិខ្មែរចោទជាប្រកាសផ្សេងៗដើម្បីដាក់គុកតើគេអាច ធ្វើរដ្ឋប្រហារទម្លាក់អាខ្វាក់ហ៊ុនសែនបានឬទេសំណួរសួរថាតើអ្នកណាមានលទ្ធភាពធ្វើបច្ចុប្បន្នគឺយួនគឺចិនដែលនៅពីក្រោយអាខ្វាក់ហ៊ុនសែនហើយអាខ្វាក់ហ៊ុនសែនមានទ័ពនិងកងកម្លាំងគ្រប់ទិសទីទាំងអស់ដូច្នេះការធ្វើរដ្ឋប្រហារគឺជាអំពើអាកំបាំងព្រោះអ្វីៗមិនអាចឋិតថេរបានឡើយនៅក្នុងលោកនេះសម្រាប់បដិវត្តន៍ការឈូកដែលមានគោលដៅបង្កើតនីតិរដ្ឋ បង្កើតរបបសេរីបង្កើតរបបយុត្តិធម៌ដើម្បីឲ្យកម្ពុជាក្លាយជាប្រទេសឯករាជ្យគេនឹងធ្វើតាមគ្រប់មជ្ឈបាយដែលគោរពសិទ្ធិសេរីភាពនៃមនុស្សជាតិនិងដើម្បីបំរើសិទ្ធិសេរីភាពប្រជាជាតិខ្មែរជាមនុស្សជាតិដូច្នេះ ប្រជាជាតិខ្មែរទាំងអស់គ្នាត្រូវតែយល់ថាគេត្រូវតែកំចាត់អាខ្វាក់ហ៊ុនសែននិងរបបវាឲ្យបានជាដាច់ខាតព្រោះបច្ចុប្បន្នអន្តរជាតិគេនៅជាមួយប្រជាជាតិខ្មែរព្រោះអាខ្វាក់ហ៊ុនសែនវាជាជនក្បត់ជាតិវាប្រហើនកោងកាចហ៊ានចុះហត្ថលេខាលើសន្ធិសញ្ញាទ្វេភាគីយួនខ្មែរអយុត្តិធម៌ហើយវាបែរជាមិនលុបសន្ធិសញ្ញាចាស់ចាស់ទាំងនេះទេក្រោយពីមានកិច្ចព្រមព្រៀងប៉ារី២៣ ដុល្លារ១៩៩១ដែលចែងថាឲ្យប្រទេសកម្ពុជាលុបចោលសន្ធិសញ្ញាអយុត្តិធម៌ដើម្បីការពារឯករាជ្យនិងបូរណភាពទឹកដីហើយវាធ្វើសន្ធិសញ្ញាបំពេញបន្ថែម២៥០០ បង្ខំស្ដេចខ្មែរឲ្យចុះហត្ថលេខាគម្រាមថាបើមិនចុះហត្ថលេខាវានឹងរំលាយរាជានិយមនេះទៅជាសាធារណរដ្ឋទី២នេះបានចំជាអាខ្វាក់ហ៊ុនសែនខ្ញុំកញ្ជាយួនហាណូយបន្ទាប់វាចាប់ខ្មែរអ្នកស្នេហាជាតិ
ได้ต่อว่าประชังอำเภอขบเชียดกัดตึกใดแต่เอาอยู่ฮานอยยกเกตดักกบรรทออมกวัตถุฉบับทำไมเนียนเนียเฉียดจานอัดก้นเนียดำใบบำบัดสไรเพียบซาระปอดเมียนบำบัดสไรเพียบสหจีบบำบัดสไรเพียบนโยบายเทวฉบับกันละปะดำใบเทวอ้อยกันละปะเวียคลายเชียกันละปะไอกระปะในกัมพูชีพลอนยกอาสนะปะสองครัวเจ้าดำใบเวียอาจบอชนอตเรือสับเพียปลายนั่งเรือสับเพียเจ้าหายยกปะฝนสันปชีแปอ้อยองกุยนั่งเลือกกะไอสับเพียเจ้าสายสับมวยตกดับบุญสำหรับเทวเชียกะไอระบาเวียหายนอมเนียบเลือกใดบังการฉบับเทวกันแนรัฐมนตรีพลอนอำนาจตุล้มตุเลี้ยเอาอาควะผลแสนในอาณาตีประมวยคางมกนี่ดับใบเวชเนี่ยคืออาควะเวบานรมเลี้ยปะสังกรเจ้าเจ้ายกเลยถักปะนิขบดจิตคือเวียเต้ได้ขบดจิตกัดกอดรอแต่เอาอยู่นานหน่อยวิจับประเทศการสขาดกกเจ้าท่าเฉียงเมฆบดจิตใต้ประเจจิตขมายเต้ได้ดังท่าคืออาควะผลแสนได้จิตชนขบดจิตอาควะผลแสนดังสลับโดยกาดาฟีหรือกษัตริย์ดำฮุเซนกระอมกาซองซักในประเจจิตขมายเวียประดิษฐ์มนตรีประเทศตลากากำปูลเอาเชิงชาละกรมสำราญเอาธนดักนอมปะสังครัวเจ้ามาร้อยดับรำไปรูปขมิ้นสถิตเพื่อนโยบายให้เวียดดอยกอาสนะกรมประชาคมสังกัดสรกขัดปรำปำปรำเปิลเพื่อเจ้าอาสนะระบาเวียดลำใบเวียอาบชนาทเรือปลายสะเพียให้เวียตุยงสลัดสยามันนี้เอาจะสมโพธแปดสะเพียนั่งดำนางสะเพียเจ้านิติพองด้วยฉะนั้นหายบันเจออนประจิตเกิดดังท่าอาขวะนั่งระบอบเวียในบรรทออตติดปีปลัวเมียนจนพลัดกาเฉียมเมตัวไดประละเชียมไดกรอขวะบรรทอการกับที่ในการรัฐมันไตรเนียร์ด้วยฉะนั้นกล่าวปีอาขวะเวียเทวฉบับจับประจิตจิตธรรมดากกนั่งเทวฉบับทำไมจำปวนเนี่ยนาได้ประมาทมหาสัตคืออาควะเวียประกาศปรับอันตรจิตทาเวียบานโกรบนิเตรอดโดยชนะฉบับแต่งอ้อได้เวียโกรบคือเจฉบับได้เวียบานบังกาตั้งปีชนะมวยปอนประมวลรายการสับประใบเมาเวียกัดจังจรำรถทับทอมมโนงกรรมปัจเจียชนะมวยปอนประมวลรายการสับใบนิคติคติอ้อให้ปัจจุบันนี้ตุลาการในกระทรวงยุติธรรมกำปองปรองเปรียบจัดวิธีนาการเลยซ้อมรังสีหนึ่งเองชัยเอียงทับบ้านประมาทมหาขัดขนมกาเกียงเกาอ้อยประเจี๊ยดขมายกรมตะบอชนับโดยประมหาขัดปัดวัดกาชุกโยธาคราวปีรุมลุ่มอาควะหนึ่งระบอบเวียบานประเจี๊ยดขมายเตยแต่ทื่อรัฐธรรมนุนทำไมลุกเจ้าฉบับอาควะอย่างอ้อบังกาฉบับทำไมอ้อยสลบจะตามธรรมนุนในองกาสหประเจี๊ยดหนึ่งนำใบกรบสถิสไรเพียบกาเปียประโยชน์เมตพงกรรมปเจี๊ยหนึ่งสถิสไรเพียบปรอดขมายเจียมนุสเจียดปลัวหนสานเจียดจนพลัดก้าคือดำใบเวียอาจบรรทออำนาจบานระงวนเวียบานบังกัดเละท้าเวียแต่ซาซอนแต่เพียบสันดับถนอมมันอ้อยเมียนกาหรืออังปุษาประมาทเจสดาสได้บำพลายสำบัดไอกระจนละคือเจียฉบับได้เวียบังกัดดำใบกาเปียครวนเวียกระมเวียปะปัวเวียจะวายเวียคืออนานิกรมยุนนังเมบำนอลเวียคือจักรพรรดิแต่กระจันเติบเวียเขียนเทวฉบับกำรัตสไรเพียประจิจิตขมายมันอ้อยเทวปฏิกรรมจุบจุมขเนียเทวฉบับบำบัดสถิสไรเพียบเนี่ยสารปรมีนบัดวัชุเนียเนียคือเจกาบำบัดสถิสไรเพียบสมาคมแตงสถิสไรเพียบในสหชีพชีติบำพดทำไมนี่เวียบานเทวฉบับในปีกนาปะฉบับในปีกาบอชนาทดำใบกาณาเวียบันล่อมรัฐพรบอชนาทบานหายนั่งผมเมียนกนาปะนามวยเห็นต่อวาเตผมโดดชนเตเวียนังเยาอาสนะในกนาปะจังลุตัวเทวเจียอาสนะในกนาปะรบบ่เวียที่บำพอดฉบับในปีกนารถมันไตรทำไมบานกาลังดอยสาสะเพียปลายนั่งสะเพียเจ้าและบานบังการหลายดาวเจ้าในระบบเจ้าฮารอย
คือเจ้าปงเร่งสถาบันอนิเตรตดำใบเวียไอกระดับกระดับกัมพูชาในเวียดนามในประเทศเจ็ดขมายโดยชนะอาขวะฮอนเซนเวียบังการระบอบนังสถาบันดำใบบัมราครวนเวียจะจนประกาศตัวจะอันตรายเจ็ดเกมันความเตรากระดอยโดยชนะคือจะระบอบและประเทศเจ็ดขมายเตรย์ใจรุมล้มเจ้าเสียดายขาดรัฐปัจจุบัน ในกัมพูชาเมียนอำเภอปกเรือรวยเจ็บปรับป้อนดำใบบำราออกกระตุ้นสถาบันแต่งได้ให้ได้บำรามาให้เจตารบกรมเวียดำใบกรมเวียรูหันดกนงนิตตอนดับเพียบอาจบำราอาณาในกรมยุนดังบำราจะสกัดปศตะกัจจันขนงอำเภออายุแต่ทอกรบติสตีบังกราบมกเลประเจเจตขมาย อุติเหตุทำไมไปนี่ไม่ปกเราลุยในกระทรวงปนดาประมูลลอยบานยกตะตกนังรกซีในบอร์เตนี่มันตอนในเยปีสกอันหลงฮอนไซน์ได้บานประมูลตรอบสมบัติมหาศาลตกออยโกนจาวเวียกลายไปเวียสลับเตยในออสเตรเลีย จนปกเราลุยได้เป็นตำแหน่งตำแนวอาควะฮอนไซน์ดังระบอบเวียบ้านนอมคเนตเตอร์รัวชีเดตเปได้ประเทศออสเตรเลียอาณาญาตเอาจนเจ็ดขมายเตอร์รัวจิตจนเพียครุนตีนุคลาคลายบอลลอมหรือคัดคลายบอลลอมสิกไลคลายกาลามใบอาจเตอร์ร็อกซีและลอยในประเทศออสเตรเลียคณะปะ นโยบายในประเทศออสเตรเลียเก็บบานเทอร์สำนาสมเอาประเทศออสเตรเลียบังก็ตรับสัมบัติจนแต่งนุได้องค์การยูมันไรวอชบานบังฮันชมัวหมกนี่ดัชนีสถาบันการประเจริญสับทั้งไงคือดำใบความเตรากาเปียอาควาฮอนเซนประเจริญเจ็ดขมายมันเตรากูรบเต้เตรแต่ดังอาควาฮอนเซนออกเชนเปียมนาไฮรมลุ่มระบบรายการนี้ออกบานเจ็ดรายคาดตรวจสอบทั้งไงขณะดักนวม ปกเราลุยครบตีเกกำปองรวนในขนมนิตตอนดับเพียบเกคอมเฟอร์การ์บอชนอตบันเล่นบันล้อมดามใบเกอาจปลาระบอบอะนิเตรตนี้จะประเจี๊ยดขมาแดงเงือบต่อว่ายกแต่ละกบบาระบอบอาควะไรบานตมเล็ดลอยประเจี๊ยดหายลูกประเจี๊ยดขมาหนังเมียนสัตย์ที่ดังแต่อันตรายเจี๊ยดเตรียมเตียตามดานสไวน์เราตรวจสมบัติได้ครมอาควะ นังระบอบเวียและในบริเตดำใบบำราประยาวในประเจี๊ยดขมายเว้นหายประเจี๊ยดขมายก่อเมียนสัตย์ที่สมัยอันตรเจี๊ยดดักกลมเนียบดักสมเพียรเลยประเทศยวนฮานอยประเทศเชนได้กลมปงสมกระลุกเฉมวยอาควะออนซานนังระบอบฮอนซานบำพลายประยาวเจี๊ยดบำพลายเศรษฐกิจเจี๊ยดขมายบำบัดสัตย์ที่สไลเพียบนังบำพลายไอกระดิกปรนับเพียบตักใดลัทธิประเจี๊ยดตักใดในกัมพูชีพรุ่งกรรมสัตย์ในทะเลคือเจี๊ยปัญหาและบานคลายเจี๊ยปลอบพบออกกระตกรรมประช่างมนุษย์เจี๊ยดในกัมพูชีขนมระบอบปอลปดได้
ในทะเลกับบานคลายเจสัมบัติในกรมอาคละคนแสนคือเจสัมบัติไอกระชนลวดพลอนปีสัมบัติเจ็ดพ้องปีสัมบัติประเจจิตพองเพราะระบบอาคละเวียนในญาติอ่อยกรมเวียฉบามยกในทะเลปีครบตื้อตีเจปีแซกรมนาได้ความเตาเวียโลเจียบกกลลียงพัดสวยสามและได้เจนเนบังการปัญหาครบตัวทีในประเทศกัมพูชีในเยื่อบรรทอนเรียบรอบปีมันนุรอบรอยรอบปอนเนตเตียดได้เรียงครูนเทอร์ออยประเจจิตขมายรองตกเวตันเนียคลอดซาครบตัวทีครบค่าพรุ่งได้ระบาดบางคล้ายเจ็ดได้กรรมสิทธิ์ระบาดหนักดังนอมหรือก็คล้ายจะได้สามปฏิเนลุหรือจวนแต่อ้อยบอลเตะเก้าสับประบุนชนะห้าสับชนะจัดสับประมชนะละหรือก็ลุอ้อยมาฟยาได้ส่งกระลมเฉียมวยชนะดักนวมดักชนะคือในขนมระบบเจ้าหาเรื่อยได้ปวกเวียอาชบามโยกได้ไอกระจุนหรือก็ได้รถเธอจะได้ระบบปวเวียตัวจะได้สหกรมก่อออกงาก่อดอมสันไหนก่อวินิยุกกินจันยุนมาฟยาลูกจะได้ตามชนในสามมดกรงประเสียนุกายกำปงซำกำปอดสิมริบละโดยชนในขนมระบบอนิเตรอ
ไอ้ขนมเชียงสับไงเอาไว้คือเตรียมบ้านกาเปียดอยอาควะฮอนแซนองกับเพียบประชังอำเภอปกกระลุยได้เอาเงินเตียงเตรียมปองกาเปียกรมอาควะฮอนแซนมันบ้านเสพอังเกตเปียไว้ได้อันตรายจิตบังฮานุเตหรือก็ไว้ได้ประชิดจิตทำไมแต่งมุ้ยนกเกาเกตดังนูไล่เวียเสพอังเกตแต่ไว้ได้อาเมียนประโยชน์กาเปียพอประโยชน์ระบบปุ๋ยโดยฉะนั้นมัจจุบัน ประเทศเจ็ดขมายเตยเฟอร์ดับใบดังอาควาฮอนแซนคือการมันโจรวมบอชนาทการเฟอร์รัฐประหาการเฟอร์ปะในวัดในทั้งไงมาไพ่ประมวลการกระดานนี้ประเทศเจ็ดขมายเตยแต่เฟอร์มาห้าแปะให้การมันโจรวมบอชนาทการเฟอร์รัฐประหาไอหนึ่งเมียนสลับประเทศเจ็ดจานตายบ่ายชนะคือเกิดเตยเกิดปีโกลายดับใบบังเกิดระบบนิติรัฐนั่งบำราประเทศเจ็ดขมายแต่ไอปะในวัดกาชุคือเจ็ดจรณาเฟอร์ขนมกาโกรบสถิตมนุษย์แดงมัดโชบายแดงโกลดาวโดยชนะประเทศเจ็ดขมายเตยเงือบเรือบำราปีครบตีตี
ียนสัตย์ที่อาเงือบเตรียมเตรียมกรรมปัจเจกรามเจตกรรมมาสัตว์ระบบกรรมปัจเจมกวิ่งนี่เจตฉบับได้เมียนใจในของทอมมนุษย์ในองค์การสหประชาชาติมกดอลเป็นนี่คือประชาชาติขมายผมตอนบานเห็นเงือบทเวตามกรมมัดเชียวบายในลายเต้ดำไปเตรียมเตรียมกรรมปัจเจกรามอ่อยเมียนไอเกรดมกวิ่งโดยเจียประเทศตีมอขังกัดโดยเจียในประเทศเนียนีขนมเอรบขังกัดละโดยฉะนั้นการตุ่มและอาควาคนสันลอยอาวุธเจียธาฮัดคือเจียกาประไปตายยืนบรรเทาบบังเจ้าอดลำกติดับไปก่อสร้างนิเตรศสถิตใส่เพียบในประเจี๊ยบขมาเต้ดูชนะเอาไว้ไว้ต่างอ้อยืนเตาทเวนขนมกรอบคันเจียกลมนัดสมาได้ในปะในวัดกาชุกคือปรับโดยเชื่อจมเรื่องแต่งขนมสมาระใดแต่งขนมสังกุมแต่งตามพลอยฉบับนั่งตามยนตกาบอชนาวดำไปรวมรัวเจียมวยอันตรายจิตนั่งกล่อมชัดในองค์การสหประชาชาติบารมลมตุ่มและอาควะบานหายตาเกนังเทวริบจอมระบอบทำไมตามวิธีนาปัดวัดกาชุกบานบางหายปิดตัวสนะวิสัยเจยูหมกหายคือดำไปรวมรอกรรมปะเชียนั่งรวมรอประชาชาติขมายอ้อยบานขนมสมัยทำไมนี่ประชาชาติขมายแต่งอ้อเมียนสัตย์ที่นอมคเนียก่อโกก่อกายไปเรื่องกรรมปะเชียคราวดำไปเตรียมเตี้ยตักใดนี่ปิยุนหานอยมาเว้นปลุกขนมประวัติศาสตร์คือประเทศบารังได้จะเนกขัดเอาย้อนบ่าวได้การปิดทางไงบุญมิถุนาชนะมือความประมวลรสายสับประมุนเจ้ากาลมบ้าตายผมแมนคู่สมัติเพียบในประเจี๊ยจิตขมายแต่งมูลขนมสกนังกลายสกนูไลโดยฉะนั้นสำนัวสำคัญลำบ้องตาเกตรรมลมระบบอาควาฮอนซันดังดังอาควาฮอนซันเจงปีอำนาจอ้อยบานสลบเบียบนาปัจจุบันนี้ตามการบอชนาทประเจี๊ยจิตขมายผมอายเทวดารวยเตอันจังให้บานเจ็บปะดวัดกาชุกคณะปะสังกัวเจ้านึ่งประชีจิตขมายหลายสนายหาเมตตาภูมิบานเพื่อยุตเนียกาแปะให้กาสู้นามีมันแต่บอชนาวคลากเกอประสัตตเนียมท้าเพราะแต่บัดกามาเรียมหลายสะอาดนี่คือจำเฮียนตีมวยลำใบเชียนเตอร์รมดอเมตตาภูมิกัมปเชียเติบยกรวบรวมคณีบางฮานปีจมเฮียนตีปีแต่มกเทียสหกาจะมวยอันตรายเช็ดดำใบดะสำเพียแต่เลือประเทศยวนดังประเทศฉันได้ในแต่บรรทออกาปีระบอบอาควะคนแสนเนี่ยคละยลทาเตยแต่ทเวรประหาแต่อาควะวิบันในเยไฮทาเวียนดังเอาอีกับเพลิงมวยแคลงลำใบทเวจำบางจะมวยเวียปีพรุ่งเวียสละลังสังเกียมเวียบานอำนาจลอยซากับเพลิงสับทั้งไงเวียปีบ้าดังกาปีอำนาจลอยซาบังการฉบับทำไมประชังหนึ่งมนุษย์เจี๊ยดโดยฉะนั้นดำนอสายตามรถประหาอาจหนึ่งเมืองกรุธนะอาจหนึ่งชนะตายมันเติมบอกบองเจ้าได้เพราะมัดโชบายโคเขาทางสาอาจคลายเชีย
มาช่วยใบดำใบบ่มร้าบ่มนองละอ้อกาเปียสถิสไรเพียบในมนุษย์จิตบรรทบเมาเกตไรแต่สหกาเฉียวมวยองกาสหประชาชาตินั่งประเทศไรเนี่ยเนี่ยยุทธวิธีในปฏิวัติการชกคือปราอุปกรณ์กาเปียสถิมนุษย์พ้องนั่งตกเจ้าอุปกรณ์บ่มร้าสถิมนุษย์เจ้ามนุษย์จิตพ้องลักษณะคือเจ้าปฏิวัติเจ้านักนิรันดร์ลำใบประชาชาติเจ้าปวรรู้บางครองฐานะเจ้ามนุษย์เจียดดูชนะคือเจ้าจรณะได้ลังมันบันดอยอ่อยเมียนจนปลายกาตีปีเตี้ยไล่บำบัดจนปลายกาปมเมียนบานในทายกจนปลายกามันเนี้ยเตี้ยดักจมล้วนลุลายดูชนะคือประเชียเจียดเจ้าปวรได้เมียนสถิสไรเพียบเรือฐานะดักนอมทำไมใต้ลำใบเรืออ่อยบานตรำตรัยประเชียเจียดเตรียมสมัติเพียบตัดตัวปอดเมียนตัดตัวสถิสไรเพียบนังเมียนจีบเพียบขบวโยลเคยแวงชงายโดยชนะเราบอบประเทศตะปไตยเมียนก้นหน้าท้อคืออบรมประเชียดในมวยในมวยเอาเมียนตัวเสนวิสัยยนดังเชลเชียดำใบสำราญยกเวสนาตรำตรายบอกล้วนตามกาบอชนาวปราสติสไรเพียบเชกาลมบาพรูประเทศในมวยในมวยเทวปรายนตกาลิเชจานดองโดยเฉพาะประเทศฟิลิปปินส์โดยเฉพาะประเทศอินโดนีเซียโดยเฉพาะประเทศอิตาลีโดยเฉพาะประเทศบารังละคือเกณฑ์นอมเนปลาโดธนาดักนอมเฉียงยึกงบคลาเกพลาโดสั่งแต่เรียงรอค่ายในประเทศอิตาลีกลายปีสังเกตโลกเลือกติดปีเก็บพระโดรับทับบาลเชียงมวยร้อยหมกหายโดยใช้ประเจี๊ยบเจ็บขมายมันเตอ้อสังคมลำใบดังอาควาออนไซน์รุมเลือดรบบอบไรกาเวียจมนัวดาวรบบอบทำไมโกรบตามชันแต่ในประเจี๊ยบเจ็บขมายนูไล่ปฏิวัติการชุกคือเชียร์ยศกันเนียกาแวงชงายเฉลยเฉลยดำใบจักรือเจรบอบนิเตรพ้องนำใบอนุวัตยุนตะกาเชียสถิสไรเพียบปราลับธิประเจตปตายพ้องทุกปะในวัดกาชุกการมอปิกาเตียงเยาปิศาจเนียนเนครองประวัติศาสมนุษย์เจียดในเอรอบในอาซีนำใบเทวเจียตัวสนะวิสัยสำหรับดักน้อมกาต่อสู้ในประเจตขมายขนองสมัยสัตวตีมาภัยมวยนี่สมจนรมเจียดเทวมาห้าสามกิกรุปติดแต่งขนงสกแต่งไกลสกเชียบิเซทัวอย่างนั้นดำใบอ้อยมาห้าแปะอีกามันตะบอชนาวทั้งไงมาภัยประมวลกะกะลาปีปอนดับประใบนิเมียนจุกใจมาห้าทมเทงหายเยอะหนึ่งรวมคเนียดาวตมกขนงจำเฮียนตีปีคือขนงสับเพียบพลายพลายคเนียตายหนึ่งขนงไอกับเพียบบารังหายทัดดีเวกสิเตดองลุยนิเตพรัวโกดานในปฏิวัติการชกคือก่อสร้างระบบสไลปะหุปะสำหรับประเจี๊ยบขมายนั่งสำหรับมนุษย์เจี๊ยบกราวปีดังอาณาในกรมยวนนั่งจักรปอดสัตกะจังบ้านปีกัมปเชียกราวปีดังอาควาฮอนไซน์กราวปีดังระบบราชการขบเจี๊ยบในอาควาฮอนไซน์ปกระลุยอ้อยบ้านจะราชการเติบเกณฑ์นอมคเนียอนุวัตยนตกาลัทธิประเจี๊ยบตะปไตยสไลปะหุปะดาวิโกรบชันเตะในประจิจิตขมายเจียนเนบอชนาวหายยืงดังออกคเนียดาวชปูเตอโรคสถิสไรเพียบเจียปวรอดเจียประจิจิตขมายเจียมนุษย์เจียดโดยฉะนั้นและคันลำบงคือยืงเตอปุงริสมัตตะเพียบลัตตะเพียบในประจิจิตขมายยืงเอาเมียนสมาใดจำแนดังดำใบเชื้อเรือยศนาครวนไอดาวตรำเตอฉบับล้วนหนึ่งร่วนเลยขนมสามกีเพียบสกมาลเพียบโดยฉะนั้นนักนอมกัมปจิตทำไมแต่ก่อสร้างระบบยึดแต่ท้ออ้อยบ้านจะได้ขาดในขนมดำนาชปูตมกในปะในวัดกาชุกนี่คือดำใบประเจี๊ยดเจี๊ยดขมายดำใบมนุษย์เจี๊ยดดำใบขมายรู้เฉมวยอันตรายเจี๊ยดปมมันโดยระบบอาควาฮอนแสนปัจจุบันเวจจองรู้ในใต้เฉมวยอาณาในกรมยุนจะวายเวียนั่งบำราจักรปศตะกันโดยเจี๊ยดจะอนุปรปตและจังเบามโนกรมวิเชียมายเซตงโฮจิมินหายเถื่ออ้อยประเจี๊ยดขมายสลับบวนปรามเลียนและหมกหายปัจจุบันมหาโฆษณากรรมประเจี๊ยดในปมตอนจบในลาวเตบาประเจี๊ยดขมายมันดังล้วนบาธนาดักนอมในโยบายขมายในแต่เพลือรู้แต่มาแน่ไอ้ลบลนปกเราลุยพลัด
ในตอนดับเพียบแบบนี้นู่ครัวธนะดอมหาทมเพลงหนึ่งการเมียนเตี้ยสำหรับประเจี๊ยดขมายดังนั้นไอ้กรีดหนึ่งปนละเพียบตึกใดในประเจี๊ยดขมายคือเจียและคันตีมวยสำหรับการต่อสู้ระบบปฏิวัติการชุกให้ประเจี๊ยดขมายตระแต่ดังอ่านลานในกรมยวนดังดังอัติปุลสัตตะกัจจันยวนอ้อยบ้านเจ็ดไร่คาดปมมันเมียนในทายยืงเจียประเจี๊ยดขมายเตระแต่สอบ ประเจี๊ยดยวนประเจี๊ยดเจนุเต้ดังนั้นยังไตรแต่ดังอ่าขวักบอกเจี๊ยดเอาเจงปิดเตสเพียบนโยบายขมาดังอ่านในกรมยวนอ้อยบ้านดอยโชเลอไว้ไว้ได้เมจัยในขนมเกตปรุงเปลี่ยนปารีมาเผยใบตุลาเมปอนปรำบนรายการสมุยขนมสหการจะมวยอันตรเจี๊ยดกล่าวชัดองค์การสหประเจี๊ยดกล่าวชัดกรมประชาสัตย์มนุษย์กล่าวชัดกรมประชาสันติสุขในองค์การสหประเจี๊ยด เกล้ามฉบับไอซีซีไอซีเจหรือตุลาการประมาณตอนอันตรเจียตุลาการยุติธรรมอันตรเจียกล่าวชัดยูเนสโกละนี่หายเจียกรรมวิธีรอตุลล้มตุลเลี้ยเชื่อเชื่อในปฏิวัติการชุกได้ประเจี๊ยดขมายเจียบกกลเจียปะเจียกรมเจียประซองเจียกรรมกอกสิกรนิสัตอาชีวกอขมายขนมสุกขมายกลายสุกเต้าแต่น้อมเคลียงเงือบความเต้าดำใบ น้อมในจักรีรถกัมพูชาอ้อยบานลำใบบอมราสติสไลเพียบลัทธิประเจตปไตสหการจะมวยอันตรเจียดนังอาณมัดยกมโนกุมวิเชียเสรีสำหรับประเทศนังประเจียดเจียดอาจรัฐบาลเจอมวยปีพบโลกในห้าจะจำลายในปฏิวัติการชุกคือจะจำลายมันพุทธพอตูล้มตูเลี้ย สำหรับตามสักใดอัมพิวเนียหลายเยื้องบานเถอจะยู่นามาห้อยทำไมนี้ประดิษฐ์คนบทบนตั้งก็บานอัมพิวเนียหลายโดยฉะนั้นคือทัดในเลือสมาระใดในประเจี๊ยดขมายในธนะดักนอมนโยบายขมายตายยังเตรียมและบ้องเมียนรัตเพียบ สมัติเพียบยลแบบนิริเตโปรคือดำบงเกตเลยอาควะดังยวนอาณาในกรมดังจันจักรพรรดิสัตว์เกิดอ่อยบานจันปีปฏิกรรมปเจสันเติมปฏิเจตขมาอาจเมียนสถิตสไลเพียบเชื่อเรื่อยยกระบอบเสรีทำไมมวยจำนวนระบอบหลักกาอาควะฮอนแซนก็บอกเจ็ดบัมราปฏิอาณาในกรมยวนจันนี่เพราะสับทั้งไงกัมปเชียเมียนหลังเกิลในขนมซัดให้ได้เจ เก้าสิกาอาจเทอไอครวนปราณขมายแต่งมูลเมียนจุ่มงื้อมหาริโซมประเจี๊ยดขมายนอมเคลียกราวกลางกราวแต่งอ้อคเนียนอมเคลียกราวโชรมดอกกรรมประเจี๊ยรมดอกประเจี๊ยดขมายลำใบยังอาจรู้เจี๊ยบปลรอด เมียนสไรเพียบเชื่อมวยสักก้อนละลูกเชื่อยู่อังไวน์ไปเจอดำบงยังไตรนอมคนเดียเพื่อมหาเปรฮิกาเชื่อมหาสุนามิกลมนอมคนเดียตบชนาวในชั้นปีปอนดับปรำใบทั้งไงมาภัยปรำปวนกะกะดานี่เจ็ดไร่คาด จมเรียบเรียบบางพลจนรมเจ็ดได้สดับบรรชุปะในวัดกาชุกแต่งขนมสลบแต่งกลายสลบโซมออกก่อน